กราบสวัสดีพี่น้องทุกท่านที่กำลังรับชมอยู่ในขณะนี้นะครับ สิพาพี่น้องมาฟังข้อมูลแนวทางของลุงติ่งเชียงคาน สำหรับงวดนี้ 16 มิถุนายน 2568 เด้อ ทั้งข้อมูลภาพและข้อมูลเสียงในคลิปนี้เป็นการทำนายตัวเลข ทายตัวเลขผลการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาล จัดทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟังเด้อพี่น้องเด้อ ทิดแดงโทรหาลุงติ่งเพิ่นวังหันพี่น้องนะครับ วังพ่อมสิกินข้าวแลงแล้วนั่นเด้ สวัสดีครับลุงครับ เออ หวัดดี หวัดดี กินแลงแล้วไป อ้าว กินแล้ว ฮอดไข่มื้อนี้อาหารหลัก โอ้ ฮอดไข่เป็ด เลี้ยงเป็ดมามันก็ต้องกินไข่เป็ดนะเว้ย เอ้ย แม่นครับ แม่น ปกติแล้วผู้มีอายุนี่เพิ่นสิบ่ค่อยมักกินทอดไข่เนาะ เออ มันก็บ่มักหรอก แต่ว่ามันฮักบ่มีอันกินเด้ มื้อแลงอะ มันต้องกินเนาะมื้อเนี้ย มันจำเป็นก็ต้องกินว่าติ อันที่จริงทอดไข่นี่มันก็บ่ขี้ร้ายเนาะ แต่ว่าส่วนมากแล้วเพิ่นก็บ่ค่อยกินเนาะลุงเนาะ เออ ก็บ่ใคร่มักหรอก มีแต่ต้มกินเล่นน่ะเอา เออ ต้มแล้วกินเล่น กินในดอกน่ะแม่นอยู่ เออ ต้มกินเล่น เทื่อละสี่หน่วยห้าหน่วย นั่งนอนเล่นอยู่เปนี่นะ ฝนตกบ่ครับอยู่ทางเชียงคาน โอ้ ย่อยๆ แย่ๆ ไปบามื้อ แต่ว่ามันตกอยู่หรอกล่ะ ทางนี้นะ ตอนนี้นะ ครับ อยู่ทางพี้งดได้อาทิตย์กว่าแล้วล่ะ เออ ก็บ่อยากดีปานใด คันงดเป็นอาทิตย์อะ อันนี้มันบาดมื้อนี่มันก็ตกเด้นะเอา งดให้คนหว่านข้าวครับ คนจ่มว่าซั่น สูบน้ำออกปานใดก็บ่แห้งจักเทื่อจั่งซี้นะ พอดีได้จังหวะหว่านข้าวพอดี ข้าวก็สิงามแล้วนี่เนาะทางพุ้นเนาะ เออ ก็เขียวแล้ว ท่วมหลังนกเขาไป เออ กำลังซ้ำ กำลังสิซ้ำติ กำลังสิซ้ ำ ครับผม อัน เป็นจั่งใดก็ลุง งวดที่ผ่านมามี 93 อยู่เด้ มันหันไปอยู่กลางแหม อ้าว เบิดถึงสามตัวหึงนะเอา เออ โอ้ แล้วคันว่าสองกับสามมา ซ้ำมาหึงหลักร้อย มาหึงหลักหน่วย ครับ เอาแล้วมาจับตัวบ่หึงแล้วมันเป็นห้ามหยังสินะ ครับ 93 นั่นอยู่ตำแหน่งถืกอยู่ แต่ว่าหันไปอยู่กลางแหมครับ เอาเลขสองนะ เอาอยู่หลักหน่วยนั่น น่าสิอยู่หลักหมื่นหลักแสนพุ้นเนาะ แม่น แล้วก็เอา 593 มาไว้ยังได้ก็ได้ หายให้นายจะสวมมาแค่นั้นนะ 539 หั่นน่ะมันก็ได้ตดอยู่ แม่นบ่เอา มาอยู่ตำแหน่งใดก็ได้ทั้งท้ายนี่ติ เออ ว่าแต่สองหั่นไปอยู่หลักหมื่นหลักแสนพุ้นนะ เออ อยู่ที่ห้าที่หกไว้พุ้นเนาะ เออ อยู่บ้งห้าสองตัวพุ้นนะ อยู่ใสก็ได้เอา แม่นครับ แม่นเบิดเลย มันมาเบิดถึงสามตัว มาเบิดเลยนะเอา มาในรางวัลที่หนึ่งเบิดถึงสามตัวแล้วนะเอา แต่ว่ามันตำแหน่งบ่คือซื่อ แม่น อ้าว มันเป็นห้ามันหยังสิเด้ คือจั่งมันจอบมันซ่อมอยู่ลุงเนาะ อ้าว สงสัยบ่ได้กินลาบบ่ งัวปูเนี่ย จุดธูปบอกแล้วมื้อเช้าเนี่ย ให้มีเบิดซุโตอยู่ แต่ว่าหั่นบ่ให้วางตำแหน่งถืกว่าติ เออ มื้อเช้านี้เห็นสิบ่ได้กินเด้อลาบว่า ม้าก็บ่ได้ขี่ว่าสิเด้ เอาลุงว่าติ เออ ยาก็บ่ได้สูบ ม้าก็บ่ได้ขี่ว่า คันถ้าเฮ็ดแบบเนี้ยว่า เออ จับเอาไว้โคโลโคโลว่าสิเด้ เออ แล้วเบิ่งมื้อแลงมันสิฟันบ่ โอ้ มันมาเบิดนะ เอา ยามใดนะ แต่ว่าล่างมันก็มานะ ครับ แต่ว่ามาตัวเดียวนะ ครับ 0 กับ 1 ก็ว่าไอ้น้องมันสิว่าอันนั้นมันบ่เป็นซ่า มื้อนี้หั่นแหละเอาแบบหว่านแหคือเก่าหั่นเนาะ แต่ว่าสูตรนี้นั่น คันหาผิดงวดหนึ่ง มันสิบ่ซ้ำ เออ แบบนี้นะ ครับ หว่านแห มื้อนี้ ปักเบ็ดคือเก่านี่แหละเนาะ เออ มันแบบ 87 นะเอา ครับ มันเตะก้นนะเฮอไป อ่ะ งวดนี้คือกัน มันบ่ไปไสหรอก มันอยู่ครึ่งกลางแล้ว บัดนี้มันต้องมาอยู่ท้ายนี่แน่ๆ นอน บัดนี้นะ มาตำแหน่งหลักร้อยหลักสิบหลักหน่วยแท้ละติ เออ มาแท้บัดนี้นะ ว่าหั่นไปอยู่กลางเนาะ จะไปอยู่หยังกลางผู้นี่ เออ ไปอยู่ครึ่งกลาง อ้าว ว่ามาอยู่ แต่ว่ามันบ่มาตามเป้าเฮานะ แม่น เอ้า หลายร้อยอาจารย์อยู่ลี อันเลขหกตัวอยู่ไหนหั่น ให้มาก็ยังบ่มีเด้เนาะ เอาเนาะ แม่นครับ อันนี้ให้มา มาเบิดถึงสามตัว เบิดหลักหกตัวนะ เหลือมีแต่สองตัวเดียวนึงนั่นมา แต่ว่าปานนั้นมันก็ยังมาอยู่หลักหน่วยเนาะ แม่น โอ้ ว่า 2 3 มา 5 นี้ ลุงติ่งว่ามันบ่มาอยู่หลักนั้น ว่ามันอยู่หลักสี่ หลักร้อยสินะ เออ เพิ่นยังมาอยู่หลัก 10 อยู่เนาะ อ๋อ บัดนี้มันแม่นแล้วนะ มันแม่นแล้ว ข้างล่างนี่มันพิเศษจังใดลุง คือเน้นให้หางเดียวนี่ อ้าว มันดีคือ 36 นั่นก็ อัน 76 นั้นเป็นตัวรองนั้น อย่าเอาชุดนี้ อย่าเอา มันมีแล้วบนล่างพร้อมนะ เอา ตัวใดครับ ตัวทั้งเบิด ไอ้ทั้งหมดชุดที่สองนี่บ่ เออ อันชุดที่สองหั้นก็แม่น แต่ว่าเนี่ย ลุงติ่งส่งไปให้สุดท้ายนี่ก็ ที่ว่าหว่านแหดีกว่าปักเบ็ดหั้นนะ แล้วสองตัวบนล่างหั้นนะ อ๋อ เนี่ย มีสามตัว 593 793 เนี่ย เออ หั้นนะ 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 ชุดนี้ละ ชุดแค้นๆ หั้นนะ เออ ชุดก่อนให้ไปมันก็อยู่ในหั้นเบิดละเอา ครับ แต่ว่าซื้อบนแล้ว แล้วล่างพร้อมสินะหั้นนะ อ๋อ ครับ เออ บนล่างไปเลยสินะ เราไม่ได้สามตัว ลุงติ่งก็จัดให้สองชุดหั้นแหละ ครับ เออ แล้วก็ตัวเดียวหั้นนะ บ่กลับ บ่กลับ มันก็อยู่ในชุดสองตัวเนี่ย เพราะว่าลุงติ่งจับตามสูตรนี้นะ เพราะว่าสูตรนี้นี่ มันหาไทบ้าน หาน้าบ่าว หาหยังกินอยู่ประจำนะ แต่กี้นะ มันเป็นชุดเต็ม เน้นสามหาง 93 91 96 นี่บ่ลุง เออ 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 ส่วนว่าหลัก 5 หลัก 6 หลัก 7 ลงมานี่ ก็เอาให้เบิ่งซื่อๆ ติ เออ มันเพราะว่าหลัก 10 มันบ่ค่อยงามอันนั้นนะ อ๋อ แต่ว่าก็ลงให้เบิ่งอยู่ แต่ว่าก็ขีดกากบาทไว้วันเถาะ เออ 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 อันนั้น อันขีดกากบาทหรือขีดนั้น มันบ่ค่อยงามปานใด ก็พรๆ ซะนะ ความหมายก็ได้ เออ ความหมายนะ คันถ้าเครื่องหมายถูกหรือว่าวงกลมจังซี้ ขีดเส้นใต้หลายๆ นี่คือว่าตัวเด่นๆ เออ เน้นกว่าหมู่วันเถาะ 93 เนี่ย เออ เออ สิมางวดนี้ล่ะ งวดบางหันไปอยู่กลางเนาะ เออ มันมา มันนี่นะ เอ้า เพิ่นบ่ใคร่นั้นหรอก เพิ่นก็สิไปดัน 58 85 พุ้นเนาะ บาทหนึ่งก็บ่ซื้อ เอา 85 58 บนนะ โอ้ แบบ 94 ให้หน่อย เห็นบ่ เออ ล่างเด้ ล่างมีลุ้นบ่ครับ ฮะ ล่างมีลุ้นบ่ 85 58 โอ้ย มันก็มีอยู่ แต่ว่าหลัก 10 มันคือ 7 นั่นมันดีสินะ เอา โอ้ ตามสูตรเจ้าของเป็นจังซั่นเนาะลุงเนาะ เออ เอา ก็บ่ได้ว่าละ สูตรไผสูตรเพิ่นเนาะ เออ เออ ตามสูตรเนาะ เฮาไป แต่ว่า 85 58 70 07 แล้วก็ 53 35 64 46 นำนี้ โอ้ย ยาก 05 50 หมู่นี้ก็บ่นั่นแม่นบ่ เอา มัน ถ้าเอาอันกากบาทนะ เอา คิดนะ นี่ล่ะ 50 นี่เนาะ เออ คันถ้าลุงติ้งกากบาทแล้ว ลุงติ้งฮู้จักดีกว่าอันตัวที่บ่ออกนะ คันถ้าตัวออกนี่ จักสำคัญ มันจักเพี้ยนนะ แต่ว่าตามหลักในสูตรเพิ่นนี่ก็มีอยู่เนาะ 50 นี่เนาะ นี่เนาะ เออ มี แต่ว่าลุงติ้งบ่ได้เน้นมัน มันมาตามสูตรนะ เอา น้ำหนักเบา เออ น้ำหนักเบา คันถ้าออก ออกเบา ออกตัวผิดสินะ เอา ครับผม เออ คันซั่นก็ งวดนี้ก็เอาใบนี้เนาะ หว่านแหดีกว่าปักเบ็ดนี่เนาะ พี่น้องเบิ่งเนาะ เออ อันนี้แหละ อันนี้แหละ ถ้าจะเอาตัวเดียวใบเดียวนี่ก็ได้เอา 76 น่ะ โอ้ คันซั่นก็สิให้พี่น้องเพิ่นเบิ่งนำคันซั่น เพราะมันก็เป็นเลขเดียวกันเนาะ อยู่ในชุดนี้เนาะ เออ อยู่นี่เบิดแล้ว เออ ไป ให้ไปก่อนๆ ทั้งกับมันอยู่นี่นี่เหรอ เพราะว่าตอนใบเดียวนี่แล้วพร้อมแล้วรถสินะ ครับผม ครับ เอา งวดที่ผ่านมาก็สัญจรเนาะ แต่ปานนั้นเพิ่นก็หักมาให้อยู่ 93 ก็ได้ แต่เพิ่นไปอยู่ผิดตำแหน่ง งวดนี้เพิ่นสิมาอยู่หลัก 10 หลักหน่วย เออ มันยอกนะ เอา ลองเบิ่งมันสิอดทนไหวบ่ สิว่าสินะ เออ เออ มาเฮ็ดให้เสียเงินหลายงวดแล้วดีว่า มันสิใจหายบ่ว่าติ เออ เดี๋ยวก็ตกหานนี่ว่า อย่าไปขู่เพิ่น บ่ได้กินสิได้ คันเฮ็ดแบบนี้ว่า เออ ยาก็บ่ได้สูบแท้ติ บ่แล้วนะ มาก็บ่ได้ขี้ เหล้าหอมเด้นะ บ่แม่นเหล้าให้ไก่ตัวเพิ่นมักลาบซอยนะ เอา โอ้ จังซั่นติ เออ คันอยากละอย่าเด้อติ เออ คัน ลุงติ่งบ่ได้ขอเลขจักเทื่อ แต่ว่าคันเว้าไปหั่นไปนี่นี่ปั๊บโลดนี้ เอาไปนะ โอ้ เออ เห็นบอกมาบอกคันนี้นะ อันนาสองเมือง เมืองสองเจ้าว่านะ โอ้ ครับ เออ นี่คือการเฮ็ดเลขมา คันบ่ให้ถืก เพิ่นสิได้เงินสิได้มาซื้อให้กินว่า เออ แม่นอีหลีนั่นล่ะ ก็สิกินปีละเทื่อ บุญเดือน 6 เพิ่นบอกว่าสิเด้ เออ ก็เลยว่าให้นะ บัดนี้โทรเบิ่งมื้อแลงคันสิฝันบ่ ครับ เอา บอกกับพี่น้องจักคำแหน่ลุง เชิญครับ เออ เอฟซีเด้อ งวดแล้วนี่กะ ลุงติ่งก็มั่นใจ 2 กับ 3 แต่ว่า 7 8 9 มันบ่มานะ แล้ววันนี้มันก็มาอยู่ 2 กับ 3 มันมาหลักหน่วยกับหลักร้อย โอ้ เลข 5 จักมาแต่ไส สงสัยงวดมันสิเตะก้นเด้อ เอฟซีเด้อ เพราะว่าลุงติ่งสิพยายามเต็มที่ ปีนี้นี่สิพาถืกสามตัวตรงๆ จักงวดสองงวดจนได้แล้ว เออ เพราะว่าหลักการนี้ลุงติ่งเอาของใหม่มานำแล้วมันบ่อยากดีปานใด สู้ของเก่าบ่ได้ ของเก่านี่มันสิผิด งวดนี้มันสิถืกโลดนะ เพราะว่าบ่ให้เสียเงินทุนหลายงวด อันนี้มันเป็นจั่งใดบุ ครับ แต่ว่าลุงติ่งก็ขออภัยหลายๆ ลุงติ่งแพ้บ่เป็นหรอก ยอมบ่เป็น สิพาเอาจนได้นะ ปีนี้มันยังหลายงวดอยู่หรอก สิเฮ็ดให้เห็นว่าซั่นเถาะ เออ หักก็ครึ่งปีเนาะ สิเฮ็ดให้เห็นอยู่ แต่ว่ามันมาแล้ว เมื่อกี้นี่นะก็สามตัวนะ 539 593 นะ มันมีอยู่ในนะ แต่ว่ามันอยู่ตำแหน่งบ่ถืกซื่อ ๆ มีเบิดทั้งสามตัว เออ มาเบิดถึงสามตัวรางวัลที่ 1 อะ เออ แล้วก็ให้พิจารณาเบิ่ง แต่ว่าลุงติ่งมั่นใจก็ว่ามันสิมาแล้ว งวดนี้มันสิเตะก้นนะ ครับ เออ เอา ให้พิจารณาเบิ่งเด้อ เอฟซีเด้อ โชคดี ขอบคุณครับลุงครับ สวัสดีครับ เออ โชคดี โชคดี